పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. పాకిస్తాన్ కు గూఢచర్యం చేస్తూ ఇండియాకు సంబంధించిన సమాచారాన్ని చేరవేస్తుందన్న ఆరోపణలపై అరెస్ట్ అయిన యూట్యూబర్ జ్యోతి మల్హోత్రా జాడలు హైదరాబాద్ నగరంలో కూడా వెలుగు చూస్తున్నాయి. 2023 సెప్టెంబర్లో ప్రధాని మోదీ వర్చువల్ గా హైదరాబాద్ బెంగళూరు వందే భారత్ రైళ్లను ప్రారంభించిన సమయంలో ఆమె హడావిడి చేసింది. సికింద్రాబాద్ రైల్వే స్టేషన్ లో అప్పటి గవర్నర్ తమిళసైతో పాటు కేంద్ర మంత్రులు కిషన్ రెడ్డి, బండి సంజయ్ పాల్గొన్న కార్యక్రమంలో కూడా యూట్యూబర్ గా వీడియోలు చేస్తూ హల్చల్ చేసింది. తాజాగా గూఢచర్యం కేసులో జ్యోతి మల్హోత్రా అరెస్ట్ అవడంతో అప్పటి ఆమె వీడియోలు, చిత్రాలు సోషల్ మీడియాలో వైరల్ గా మారాయి. మరి ఆమె హైదరాబాద్ వచ్చిన సమయంలో ఎవరినైనా కలిసిందా, కలిస్తే అక్కడ ఏమైనా వీడియోలు తీసిందా అన్న కోణాల్లో నిఘా వర్గాలు ఆరా తీస్తున్నట్లు సమాచారం. ఇవి ఇప్పటివరకు అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.